ސޭންޑީއާ ލައްމާ މިހާރު ދެން ހަމަ ފެންނާނީ ކޯޗަކުންކަން ބެލުންތެރިންނަށް ގެސް ކޮށްލަން ވެސް އިނގޭނެ. ޔާރާ އޮބްވިއަސްލީ ދޯ. ބޮސްގެ ޝޫޓް ތެރޭގަ، ލައިކް، އެއީ ކަންނޭނގެ އަލަށް ރިޝްމީ އެއްކޮށް މިހެން ތަނަކަށް ގޮސް އެއްކޮށް ވޯކް ކުރި. ދެން ސަކަރާތް ޖަހާ މީހެއް މި އަސްލު އެހެން އުޅޭއިރުގަ. އޭތި ފެނިގެން ކަންނޭނގެ ބޮސް ނިންމާފަ މާލެއަށް އައިސް އެއްދުވަހެއް ބޮސް ތެރޭގަ އަހަނީ ކުޅޭނަން ހެއްޔޯ ކެރެކްޓަރެއް ދީފިއްޔާ. ފުރަތަމަ ޔާރާ ފެށިގެން، I mean, when they were, like, ކެރެކްޓަރތައް ބިލްޑް ކުރަމުން އައިރުގަ، this އެނީގެ ކެރެކްޓަރ was built, like, އަނެއް ލައްމަށް ވިސްނާފައޭ ރިޝްމީ ބުނީ ދޯ. So this was long time back. I think probably 2000, where the COVID is 2020, 2020, 2018 ހިސާބުގަ ކަންނޭނގެ we had our first meeting and said, އަނެއް މި ފީޗަރ ފިލްމެއްގަ ވޯކް ކުރަން ރިޝްމީއަކަށް. And I was like, ޔާރާ, yeah, why not? މިބުނީ ރިޝްމީއާއެކު ވޯކް ކޮށްލަން. I mean, like, This is the only project ކަންނޭނގެ އަސްލު އެކެ as a makeup artist ބޭނުންވި ވަރަށް ޕަވަރ ލިބުނު. މީގެ ކުރިން ކުރާއިރުގަ އޭއްޗެއް ނުލިބޭ އަސްލު ކުރިން ކުރި އެހެން ޕްރޮޖެކްޓްތަކުގަ. މީގަ ލައިކް ކެރެކްޓަރ ޑިސްކަސް ކޮށްފަ you will know އޭނަ ހުންނާނެ ކިހިނެއްކަން. So you decide and then we discuss and އެކެ ވަރަށް ސްޕެސިފިކް ތާ ކޮންމެ މީހެއްގެ ލުކް. އެހެން އެއްވެސް އެއްޗަކުންނެއް ނުފެންނާނެޔޭ އެ ލުކްގައެއް. ވަރަށް ބައިވަރު ބަޔަކާއެކު މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު. އިންޑަސްޓްރީގެ ހަމަ ސީނިއަ ބައިވަރު މީހުންނާއެކު ވޯކް ކޮށްލަން ލިބުނު. އެންޑް ވަރަށް ހާއްސަ ބައިވަރު ކަންކަން ދެން މި ސީރީޒް ކުރިއަށް ދާވަރަކަށް މީހުންނަށް ފެންނަން ވެސް ފެންނާނެ. ދެން އަނެއް މި މާ ގިނައިން މުޅި ސީރީޒްގެ ލަމް ނުފެނުނު ކަމުގަ ވެސް ފެންނަ ކުދި ކުދި ތަންތަންކޮޅު ހަމަ ގައިމުވެސް ވަރަށް ހާއްސަ ހަނދާން ވާނެ ކޮންމެ މީހަކު ވެސް އެކަހަލަ ގޮތަކަށް ދާނީ. އަޅުގަނޑަށް ހީވަނީ އަދި އެހާ ބައިވަރު އެޕިސޯޑްތަކެއް ނުވެ ދެއްކޭކަށް. މިހާރު ސީޒަން ބްރޭކެއްގަތާ ދޯ މީނީ. އަނެއް ސީޒަން ބްރޭކް މި ކުރީ މި ސީޒަންގެ އިންޓްރޮޑަކްޝަންއާ އެކީގަ. އަޅުގަނޑު މިހެން ފެންނަން އުޅެފަ އަނެއް ބްރޭކް ވީ. އަރިމައްޗަކުން ދައްކާލަދޭ ދޯ. ވާހަކަ އޭނަ އިންޓްރޮޑިއުސް ހަމަ ވީމަ ދެން ހަމަ ބްރޭކް ކޮށްލީ އެއްކަ ސަސްޕެންސް ހިފަހައްޓާ. މި ޕްރޮޖެކްޓަކީ ސްޓާޓް ކުރިއިރުގެ ހަމަ ވަރަށް ބޮޑުކޮށް ކޮމާޝަލްކޮށް އަސްލު ހަދަން ބޭނުންވީ. މިހާރު ތި ފެންނަނީ ތާ ދޯ ސްކްރީނުން ވަރަށް ބޮޑަށް އެފަޓް ލާފަ ހުރި ދޯ. އެ އަނެއް ސްކޭލްގަ ގެނެސްދޭން ބޭނުންވި ފިލްމެއް އަސްލު ފިލްމަކީ. އެންމެ ބޮޑު ތަފާތު ކަމަކީ، ފައިސާގެ އެއްވެސް މަންފާއެއް ނުލިބޭ ގޮތަށް މިވަރުގެ ބޮޑު މަސައްކަތެއް މީހަކު ކުރުން. އެއީ އެންމެ ބޮޑު މަންފާއަކީ. އަޅުގަނޑު ވަރަށް އިދިކޮޅު ވެސް ކަމެއް. ވަރަށް ގިނަ ފަހަރު ރިޝްމީ ކައިރި ބުނެފަ ހުންނާނެ ކީއްކުރަން ކުރާ ކަމެއް ހެއްޔޭ ތީ މިޔަކުންނެއް ނުލިބޭ އަސްލަކު ތިކުރާ މަސައްކަތަކަށް ލާރި. ހަމަ ބޭކާރު ކަމެކޭ އެގޮތަށް ބަލައިފިޔާ ތި ކުރަނީ.